มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ เป๋นประจ๋ำ เวลาตี 5 เป๋นต้นไป วันนี้มาปะกับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่กับญาติโยมวันนี้วันปุธ 1 ชั่วโมง ช่วงตี้สองก็เป๋นต้านพระครูวิสิทธิ์ ศิราภรณ์ วัดวังสิงห์คำ ต้านพระครูจะได้นำมรดกธรรมปื๊นเมืองมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ยินได้ฟัง อนุโมทนากับสถานีวิทยุตี้เปิ้นฮับสัญญาณอยู่ ณ เวลานี้ หลายคลื่นหลายสถานี 89.50 บ้านทุ่งเรดิโอ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก จอมตอง 90.0 เวียงป่าเป้าเรดิโอ 100.25 คณะสงฆ์อำเภอฝาง มนต์เสียงธรรม 106.25 แม่แจ่ม มนต์เสียงธรรม แล้วก็ตี้ 103.75 วิทยุชุมชนคนเมืองลี้ เสียงธรรมจากวัดจันทร์กัลยาณิวัฒนา วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 แล้วก็ตี้สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 เสียงใสเรดิโอ อำเภอต้าวังผา FM 100.75 แล้วก็ตี้ล้านนาเรดิโอ 95.75 ตี 5 เป๋นต้นไป ญาติโยมตี้ติดต๋ามตางระบบออนไลน์ตวย วันคืนล่วงไปล่วงไป ญาติโยม สรรพสิ่งสรรพสัตว์ตังหลาย ล้วนมีก๋านเปลี่ยนแปลงไปต๋ามกาลเวลา บ่ว่าจะเป๋นต้นไม้ รถยนต์ บ้านช่อง คนสัตว์สิ่งของ ล้วนมีก๋านเปลี่ยนแปลงอยู่เสมอ อย่างเฮาต้านตังหลายตื่นขึ้นมา วันเวลาล่วงไปก็เปลี่ยนแปลงไปเรื่อยๆ จากตี 4 ก็มาตี 5 จากวันนี้ตี 5 กำเดียวก็ 6 โมงเจ๊า ต้นไม้ตี้บ่เกยเหมือนเดิม จากตี้เฮาเกยหันต้นน้อยๆ ก็เจริญเติบโต แผ่กิ่งก้านสาขา แตกใบออกหน่วย หื้อความสดชื่นบ่เมินบ่นาน ดอกนั้นก็ร่วงโรย หน่วยนั้นก็หลุดไป จีวิตของเฮาต้านตังหลายก็อย่างเดียวกั๋น ก่ำลังเปลี่ยนแปลงไปสู่ความเสื่อมสลาย เฮาตังหลายเถิงจะต้องเป๋นผู้ตี้บ่ควรประมาทในก๋านดำเนินชีวิต ควรตี้จะเฮ่งฮีบแสวงหาสิ่งตี้เป๋นสาระแก่นสาร องค์พระสัมมาสัมพุทธเจ้าพระองค์ตรัสไว้ในสูตรสูตรนึ่งจื้อว่า เวปจิตติสูตร กล่าวว่า บุคคลผู้บ่โกรธตอบผู้ตี้โกรธ ย่อมจื้อว่าชนะสงครามตี้ชนะได้โดยยาก ผู้ใดฮู้ว่าผู้อื่นโกรธแล้ว เป๋นผู้มีสติระงับไว้ได้ ผู้นั้นได้จื้อว่าได้ประพฤติประโยชน์ หื้อเกิดแก่ตึงสองฝ่าย โทสะ คือความโขด มีโต้ษฮ้ายยิ่งต่อตั๋วเฮา ยิ่งกว่ากองไฟตี้ไหม้ทรัพย์สิน เพราะว่าไฟแห่งโทสะ สามารถตี้จะเผาลนจิตใจ๋หื้อไหม้ แล้วก็เป๋นเปลวแห่งความฮ้อน เผาคนรอบข้างหื้อได้ฮับความฮ้อนไปตวย บัณฑิตตังหลายจึงบ่ควรผูกโขด แต่เป๋นผู้ตี้มีมากโดยเมตต๋า เมื่อใผทำหื้อเฮาโขด เฮาก็บ่โขดตอบ มีสติสอนตั๋วเองได้ คนตี้บ่ฉลาดในธรรม ย่อมสำคัญว่า ผู้ตี้บ่โต้ตอบเป๋นผู้ตี้พ่ายแพ้ต่อผู้ตี้มีปัญญา กลับมองหันว่า ก๋านนิ่งเฉยเป๋นก๋านฮักษาประโยชน์ตึงสองฝ่าย บ่ทำหื้อมิตรภาพนั้นแตกร้าว ผู้ตี้สามารถถอดถอนต่อกำของผู้ตี้เหนือกว่าได้ เนื่องจากความเก๋งกั๋วในอำนาจ ส่วนผู้ตี้อดทนต่อกำของผู้ตี้เสมอกั๋น ก็เพราะว่าหันประโยชน์ตี้จะต้องเปิ้งปาอาศัยต่อไปภายหน้า แต่บุคคลใดสามารถอดทนต่อกำของผู้ตี้ต่ำกว่าตนได้ สัตบุรุษตังหลายนั้นเปิ้นสรรเสริญว่า ความอดทนของคนนั้นประเสริฐตี้สุด อย่างเรื่องตี้เกิดขึ้นเมื่อต๋อนตี้พระพุทธเจ้าเปิ้นยังมีพระชนม์ชีพอยู่ พระเตวทัตได้ทำสังฆเภท ก็คือยุยงหื้อสงฆ์แตกกั๋นเป๋นสองฝ่าย เนื่องจากพระเตวทัตเป๋นผู้ตี้มีจิตริษยาในพระพุทธเจ้า เถิงกับลอบปลงพระชนม์พระพุทธเจ้าโดยวิธีต่างๆ หลายครั้งหลายคราว แต่ก็บ่สำเร็จ พระเตวทัตได้ประทุษร้ายพระพุทธเจ้าผู้เป๋นเนื้อนาบุญของโลก ก็เลยเป๋นกรรมหนัก ตี้เปิ้นฮ้องว่าอนันตริยกรรม เมื่อผลของบาปสุกงอมเต๋มตี้ กระแสบาปได้ช่อง แผ่นดินตี้เกยสงบนิ่งมาเมิน ก็เกิดอาก๋านไหว แยกออกเป๋นสองส่วน สูบเอาร่างของเตวทัตนั้นไปสู่อเวจีมหานรก ข่าวตี้พระเตวทัตโดนธรณีสูบ ก็แพร่สะพัดไปทั่วพระนครสาวัตถี ภิกษุในวัดพระเจตวันเปิ้นได้สนทนากั๋นเรื่องนี้ พระพุทธเจ้าทรงทราบ พระองค์ก็ตรัสว่า เออ บ่ใจ้มีก้าบ่าเดี่ยวนี้เต้าอั้น ตี้เตวทัตเนี่ย ถูกความอิจฉาริษยาครอบงำ ลอบตี้จะประหารเฮา ทำร้ายเฮา แม้ในก๋าลก่อน เตวทัตก็โดนแผ่นดินสูบไปตี้อเวจีมหานรกแล้วเหมือนกั๋น จากนั้นพุทธเจ้าพระองค์ก็ทรงนำเรื่องอดีตมาตรัสเล่าหื้อภิกษุตังหลายได้ฟัง ในอดีตกาล เมื่อพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าของเฮาได้เกิดเป๋นเตวบุตร อยู่ในสวรรค์จื้อว่าธรรมเตวบุตร หรือว่าธรรมเทพบุตร ทรงประดับด้วยเครื่องอลังการอันเป๋นติ๊บ มีราชรถงามวิจิตร แวดล้อมไปด้วยบริวารผู้มีรัศมีรุ่งเรือง ในวันเพ็ญซึ่งเป๋นวันอุโบสถ ธรรมเทพบุตรก็ได้นั่งราชรถพร้อมกับเหล่าบริวาร โคจรไปในอากาศทั่วนิคมคามในชนบทราชธานี ได้แสดงธรรมจวนคนตังหลาย ประกอบคุณงามความดี ยึดมั่นอยู่ในกุศลกรรมตึง 10 คือเว้นจากก๋านฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม กล่าวความเท็จ ส่อเสียด กำหยาบเพ้อเจ้อ บ่โลภอยากได้ของเขา บ่พยาบาทปองร้ายผู้อื่น แล้วก็มีความหันถูกต้องต๋ามทำนองครองธรรม เมื่อคนตังหลายปากั๋นปฏิบัติอยู่อย่างนี้ ย่อมมีสวรรค์เป๋นตี้ไปในเบื้องหน้า จะเป๋นผู้ตี้สมบูรณ์ด้วยอายุ วรรณะ สุขะ แล้วก็ยศอธิปไตย ความเป๋นใหญ่อันเป๋นติ๊บ หลังจากตี้กล่าวธรรมเสร็จแล้ว ธรรมเตวบุตรพร้อมบริวารก็ไปวิมานต๋น ในครั้งนั้นเตวทัตเกิดเป๋นเตวบุตรฝ่ายอธรรม จวนคนตังหลายมาทำสิ่งตี้ตรงกั๋นข้ามกับเตวบุตรฝ่ายธรรมะ โดยจี๊นำคนตังหลายหันผิด แล้วก็ทำสิ่งผิดๆ ตรงกั๋นข้ามกับสิ่งตี้เป๋นกุศล ทำสิ่งตี้เป๋นอกุศล ครั้งนั้นขบวนรถราชรถของเตวบุตรตึงสองโคจรมาปบกั๋นก๋างอากาศ ธรรมเตวบุตรก็ได้อู้ม่วนไพเราะอ่อนโยนขอร้องหื้อฝ่ายอธรรมเทพบุตรจ้วยหลีกตางหื้อ อธรรมเทพบุตรก็ตอบว่า โอ้ ต้านธรรมเตวบุตร เฮาเป๋นผู้ตี้บ่เกยเก๋งกั๋วใผ เฮามีก๋ำลังมหาศาล ด้วยเหตุใดเฮาจะต้องยอมหลีกตางหื้อต้าน ในวันนี้เฮาจะบ่หื้อหนตางแก่ต้าน เพราะก๋านขอร้อง หรือเพราะความเป๋นผู้สมควรหรือ ต้านนั่นแหละควรจะหลีกตางหื้อเฮา ก่อนบ่อย่างอั้นวันนี้เฮาจะต้องมาฮบกั๋น แล้วหนตางนั้นจะเป๋นของผู้ตี้ชนะ ธรรมเตวบุตรก็บอกว่า เออ เฮานี่เป๋นฝ่ายธรรมะ เป๋นผู้ตี้ลือชาปรากฏทั่วทุกสารทิศ มียศยิ่งใหญ่หาประมาณบ่ได้ ประกอบด้วยคุณธรรมความดี เฮาเป๋นผู้สร้างสันติหื้อเกิดแก่เตวดาและมนุษย์ตังหลาย เหล่าสรรพสัตว์ตังหลายต่างปากั๋นสรรเสริญ ขอต้านจงหลีกตางหื้อเฮาเต๊อะ อย่าปอใจ๋ในก๋านฮบกั๋นเลย ธรรมเตวบุตรก็ได้อู้กับอธรรมเตวบุตรโดยกำไพเราะ เหมือนต๊าวมหาพรหม เป๋นภาษิตตี้ประกอบเกื้อประโยชน์เกื้อกูล แต่กำอันประเสริฐนั้นหาได้ซึมซาบเข้าไปในใจ๋ของอธรรมเตวบุตร เหมือนน้ำหดลงไปในแผ่นดิน ตี้บ่อาจจะซึมเข้าไปได้ เพราะกำอู้สุภาษิตย่อมบ่เป๋นมงคลแก่คนพาลตี้มีมิจฉาทิฏฐิ เมื่อธรรมเตวบุตรหันอธรรมเตวบุตรบ่หื้อหนตางอย่างอั้นแล้ว ก็เลยบอกว่า ถ้าหากต้านเป๋นผู้ตี้กระหายในสงคราม ชอบใจ๋ในก๋านล้างผลาญ แม้ผู้หลักผู้ใหญ่และครูของต้านตี้จะคอยตักเตือนต้านก็บ่มี เฮาธรรมเตวบุตรก็จะขอยอมเป๋นผู้หื้อหนตางแก่ต้านเอง เมื่อต้านบ่ยอมหลีก เฮาก็จะหลีก เฮาจะบ่ขุ่นมัว แต่จะทำใจ๋ตี้เปี่ยมล้นด้วยความฮักปรารถนาดี ต่ออาก๋านอันบ่เป๋นตี้ฮักของต้าน แล้วจะขออดทนต่อกำหยาบ โดยใจ๋เยือกเย็น โดยก๋านประกอบเมตต๋า เมื่อธรรมเตวบุตรได้อู้กำอย่างนี้จบลง ความฮ้อนก็เกิดขึ้นในสรีระร่างของอธรรมเตวบุตร เหมือนกับไฟบรรลัยกัลป์แผดเผา เขาบ่อาจตี้จะดำรงอยู่บนราชรถได้ ก็เลยตกร่วงหล่นลงมาในอากาศ โดยตี้มีหัวดิ่งลงไปตังลุ่ม ตี๋นนี้จี๊ฟ้า มหาปฐพีก็ได้เปิดช่องแยกออกเป๋นสองฝั่ง ไฟฮ้อนของหม้อนรกอเวจีหอบเอาร่างของอธรรมเตวบุตรดิ่งลงไป ญาติโยม เป๋นเตวดาตกสวรรค์ไปเลย ท่านผู้ฟังญาติโยม ฉะนั้น ธรรมะย่อมชนะอธรรมเสมอ พระพุทธเจ้าพระองค์สอนว่า หื้อเอาชนะความชั่วด้วยก๋านทำความดี ชนะความตระหนี่ด้วยก๋านหื้อ ชนะคนตี้เลาะแหละด้วยก๋านจริงจัง ชนะความโขดด้วยความบ่โขด ถ้าเฮาอดทนได้ เฮาจะเป๋นฝ่ายชนะ ขันติบารมีเฮาก็จะเพิ่มขึ้น เฮาทุกคนเกิดมาก็เปื้อสร้างบารมีหื้อเต๋มเปี่ยม ถ้าหนตางในก๋านสร้างบารมี อาจจะต้องปบกับอุปสรรคขวากหนามบางสิ่งบางอย่าง บางครั้งบางคราว ก็หื้อเฮากึ๊ดเหียว่า อุปสรรคนั้นเป๋นบันได ตี้จะเยียะหื้อเฮาก้าวเดินไปสู่จุดหมายป๋ายตาง ถ้าเฮาสามารถอดทนจ๋นผ่านอุปสรรคเหล่านี้ไปได้ในภายภาคหน้า หากเฮานึกย้อนภาพในอดีต เฮาจะเกิดความปีติเบิกบานท่วมท้น ภาคภูมิใจ๋อย่างตี้สุด ตี้เฮาเอาชนะใจ๋ตั๋วเองได้ โดยตี้บ่มีความโขดเคืองแต่อย่างใด อันเนี้ยคือรางวัลแห่งก๋านขันติ เฮาจะมีก๋ำลังใจ๋อย่างบ่มีตี้สิ้นสุดในก๋านสร้างบารมีต่อไปในภายภาคหน้า กระแสบุญนี้ก็จะหล่อเลี้ยงใจ๋เฮา หื้อมีแต่ความสุขบริสุทธิ์ ใจ๋จะผ่องใส มีความแจ่มใส บ่มีความขุ่นมัว ฉะนั้นญาติโยม ขันติคือความอดทน เป๋นคุณธรรมของนักสร้างบารมี ตี้เฮาจะได้นำไปสู่นิพพาน เปื้อฮักษาความสงบของใจ๋ หื้ออดทนต่อทุกสิ่งอย่างด้วยใจ๋ตี้ผ่องใส ด้วยใจ๋ตี้เปี่ยมด้วยความเมตต๋า อย่าได้หื้อเกิดความขัดเคืองใจ๋ แล้วต้องหมั่นทำใจ๋หื้อหยุดนิ่งอย่างนี้ ญาติโยม ก็ฝากท่านตังหลาย ผ่อเวลาแล้วก็ 5 โมงเกิ่ง ปอดีมีรายจื้อมาเนาะ ไปขนหินขนทรายเมื่อตะวาวันซืนนี่ก็ญาติโยมเปิ้นฝากฮอมมา ป้อบุญส่ง ตันหลง อยู่ขุนลาว ก้าน้ำก้าไฟ ป้อบุญปั๋น แสนใจ บ้านป่าฮวกเหนือ ดงบะดะ แม่เตียนต๋า อินตา บ้านสันหิน อ๋อ อันนี้ดอยหล่อเฮาเนี่ยเนาะ ป้อยง แม่บัวไหล อินทนนท์ วังคำป้อม อันนี้ร่วมบุญไปเรียบร้อยแล้ว นายปัน นางปทุม กาสุยะ ห้วยเปาโยง อันนี้เรียบร้อยไปแล้ว ทำบุญ แม่คำ กุยแก้ว บ้านดอยหล่อ ร่วมทำบุญไปแล้ว 100 บาท ร่วมอันสร้างธาตุตี้ดอยนางแก้ว นายทัด เรือนทอง พร้อมครอบครัว บ้านสารภี โอ้ เบิดก่ะ เบิดก้อยปั่นปอน อันนี้เอาไว้นี่ เปิ้นเอาอันบ่าป๊าวน้ำหอมมาตานแล้วก็บ่ได้ ถ้าบ่ได้ยิน สารภีนี่ ได้ยิน ถ้ามันตอนเบิด แม่คำแปง ปทุมทา บ้านสันหิน 100 บาท นางแก้วมูล กองบุญรัตน์ พร้อมครอบครัว ฝรั่งสันหิน เฮียสิว เจ๊สมบูรณ์ อิศกุลวงศ์ 100 บาท แม่คำแปง ปทุมทา พร้อมลูกหลานบ้านสันหินแถม 100 บาท แม่อุ๊ยปัน พลหาร บ้านห้องนอด ร่วมบุญมา แม่อุ๊ยล่า วงศายะ ร่วมบุญตานพระเจ้า โดยแม่บัวลอย ทะเรือน ศรีเวียงทอง แม่กัน กันอะหยังฮ้วนเน่อ ตั๋วหนังสืออาตมาขอโต้ษเน่อ อ่านยากเนาะ นามสกุลสายะเนี่ย เวียงป่าเป้า แม่คำน้อย กันทเสน หัวเวียง เวียงป่าเป้า 100 บาท แม่คำปัน แหล่งแก้ว ขุนลาว 50 บาท ร่วมทำบุญมา แม่จันเป็ง สุจารี บ้านศรีเวียงทอง 1,000 บาท ร่วมทำบุญ ปะกั๋นตี้เปิ้นนั้น ขนหินขนทรายเมื่อวันจันทร์นี่ นายเจริญ นางบานชื่น ทาอุปรงค์ พร้อมครอบครัว 100 บาท เวียงป่าเป้าเหมือนกั๋น ป้อดี แม่ปุ๊ก แสนเตจะ บ้านขุนเมืองงาม 140 บาท แม่อุ๊ยดง บุญทอง บ้านศรีเวียงทอง เขียนบ่ครบเนาะ เปิ้นเขียนบ่ครบ ป้อบุญถม แม่กาบ ทาอุปรงค์ วันนี้เขียนครบๆ ก่ะ บ้านอยู่ไหน ฮอมอย่างใดอะ อาตมาก็เขียนต๋ามตี้ศรัทธาเขาจาหน้าซองนะก่ะ นางสาวทิวาพร อาจินะ บ้านหัวเวียง แม่น้อยถวาย ก้าน้ำก้าไฟบ้านขุนลาว ป้อบุญส่ง ตันหลงบ้านขุนลาว 100 บาท ป้ออุ๊ยคำ สายทิชัยบ้านขุนลาว ร่วมบุญ 100 บาท อรัญยอดบุญ ตาแดมได้เขียน บ้านหยังก็บ่ฮู้ แม่อุ๊ยปัน พลหาร บ้านห้องนอด 40 บาท แม่ผ่องศรี มณีรัตน์ บ้านเวียง 60 บาท ทำบุญอนุโมทนา ร้อยตำรวจเอกวีรพล นางอาภากร บ้านสันหิน ดอยหล่อเฮานี่ ตาแดมได้เขียน นางแก้วมูล กองบุญรัตน์ พร้อมครอบครัว ยายอวน กิติลังกา บ้านสันขวาง ก้าน้ำก้าไฟ 100 ร่วมสร้างเจดีย์ ขนหินขนทรายแถม 100 นะ อนุโมทนา เอา ซองเมืองฝางวันนั้นก็ยังบ่ได้อ่านเสี้ยงเตื้อ มีนี่แถมหน้อยเนาะ อันนี้กลุ่มปฏิบัติธรรมวันเสาร์เมืองฝาง คลื่นสีขาวเมืองฝาง 100.25 เมืองฝางนี่ อันนี้ซองรวมเนาะ ก็มีนางบัวเลา เด็กชายเกริกไกรวัน อันนี้อยู่บ้านปางปอย ตาแดมได้เขียนไปหยัง นายสาม นางติ๊บ พร้อมครอบครัว ป้านางแดงปัญญา บ้านปางปอย นายหลง นายลูน เจ้ากรรมนายเวร นางฟองปัญญา มีแถมเนาะ ซองติดกั๋นก็เดี๋ยวก่อน นายแสงหนุ่ม นางแปง นางอบอ้อมกะ นี่ แม่อาม แม่อามอยู่ปางปอยตวย ทำบุญกับครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์เน่อ แม่อาม แม่อาม เออ แม่อามอนุโมทนา เออ สาธุเนาะ แล้วก็มีแม่โอ้ปัญญา บ้านปางปอย ลุงหน่อ ป้าอามาลี บ้านปางปอย ต๋ามเจ้ากรรมนายเวร 50 บาท ป้าอี่ นามจ้อย ทำบุญมาบ้านปางปอย เมืองฝาง 40 บาท ป้อเฒ่าคำทอน บ้านปางปอย 100 บาท อนุโมทนา อันนี้ศรัทธาปี้น้องฉันสลีเวียงป่าเป้าทุกคนตวยร่วมกั๋นมา ป้อหลวงศรีมา แม่จันโสม ยอดแก้วเหลืองเน่อ อันนี้ร่วมบุญมา ป้อหลวงศรีมานี่ฟังตึงวัน เดี๋ยวนี้เปิ้นก็ได้จะฟังตวยเนาะ ร่วมบุญกั๋นเตศน์ตวย ร่วมบุญก้าน้ำก้าไฟตวย โอ้ เปิ้นฟังแล้วเปิ้นม่วนใจ๋ อันนี้ร่วมบุญมา 2,000 บาท ป้อหลวงศรีมา ต่อไปก็มีแม่เป็ดสมล่าง อันนี้อยู่บ้านเสาหิน เมืองฝาง 300 บาท อนุโมทนาสาธุ ต่อไปก็แม่น้อยวิจิตรปฐมกุล บ้านต้งห้า แม่รัตดา กันทวงศ์ บ้านโป่งเทวี แม่ผ่องปิมปา บ้านแม่มาวขี้เหล็ก นางบุญเรืองชัยเงิน อันนี้ฝากมา แม่สายพิณ มุกดาพันธ์ นะ อันนี้เปิ้นเขียนบ่ครบ อาตมาก็จะอ่านต๋ามเขียนเนี่ยนะ แม่บัวไล ยี่แก้ว ป่าบง ศรีบัวเงิน ตำบลแม่ข่า อำเภอฝาง อันนี้ปี้น้องฝางก็จะนักหน้อยเนาะ นางสาวกองคำ ทองคำ ตานธรรมไปหน้า นิพพานสูตร วิสุทธิญา ได้รับแล้ว ตานธรรมนี่ได้รับแล้ว ม่อนจอมผ่อ ตุ๊ลุงดอย เออ ฝากตุ๊ลุงดอย เออ ซองสลัมมานี่ ก็เดี๋ยวก็เอาไปหื้อเปิ้นวันตี้ 19 แม่นวลตา พันธุผิน บ้านต้นเผิ้ง โป่งน้ำฮ้อน ฝาง 200 บาท เออ อี้ก่า เขียนครบดี ตั๋วหนังสือก็อ่านง่าย สบายต๋า ลุงอ้าย ป้าน้อยหีบทองเนาะ บ้านใหม่ ร่วมบุญมา แม่ศรีนวลคนตรง บ้านดงสันโป่ง แม่ริม โอ้ บ่ได้ยินนะเนาะ บัวเร็ว วิธรรมา วปป เวียงป่าเป้า ป้อศิลา แม่บุญศรี ชังเล็ง ต้นเผิ้ง 100 บาท ก็ไปเมืองฝางเหมือนกั๋น ไปก็เวลาจวนจ้ำเนาะ เวลาจวนจ้ำเหมือนกั๋นนะ อันแม่อันบุญศรีอะ แม่บุญศรี ชังเล็งอะ เปิ้นไปก็เวลาจวนจ้ำเหมือนกั๋น ถ้าจะสลัมไปตี้อื่น มาเผื่อมาพิธีเปิ้นจะแล้ว ปอเปิ้นจะเตสน์จะหยัง ก็บ่เป๋นหยังเนาะ เอา อันนี้ก็เปิ้นมาเป๋นตั๋วเมือง ป้อหนานพรหม แม่สุรดา รัตนมงคลชัย สันทรายคลองน้อย เมืองฝาง ร่วมทำบุญมาอนุโมทนากับป้อหนานพรหม แม่สุรดา รัตนมงคลชัย ต่อไปก็มีป้อบุญธรรม แม่รัตนา สังคำฟั่น แม่ศรีอวน ใหม่ชมพู 80 บาท นายอภิชาติ นางอำพร กิจจาธร เวียงป่าเป้า 100 แม่จันเป็ง ใจกันทะ โป่งหนอง แม่จีรพันธ์ โมป้อ พร้อมครอบครัว 100 บาท แม่ศรีอวน ศรีวิราช หัวเวียง 100 บาท แม่ศรีทร แม่ศรีทร มนมณี ชัยศิลปิน 150 บาท ตานไปหน้า แม่เทียมจันทร์ 100 บาท แม่เรือง วงศ์วรรณ บ้านฮ่องนอด 100 บาท แม่ศรีไล ผาบเตจะ ตานไปหน้า 40 บาท แม่จันเที่ยง จันดวงโอด สันทรายคลองน้อย เมืองฝาง แม่จันสม มณีจักร 100 บาท ร่วมทำบุญต่างๆ หลังกาดแม่สาว แม่เดือนเพ็ญ ทิมหว่าง 200 บาท พร้อมลูกหลาน ป้อกำนันศรีหมื่น แม่ใจ๋ ปฏิกา 100 บาท แม่บุญ แม่ปั๋น สิงคตา 100 บาท แม่ดี ปริยะ 50 บาท แม่เป็ง ศรีมะลิ 40 บาท อันนี้อยู่บ้านน้ำลัด แม่เสา สุดาจันทร์ 100 บาท แม่อรพิน ช่างไม้ แจ้งหัวริน แม่มาศ จิ่งทอน สันต้นดู นางประพันธ์ สมนั่ง สมมั่งกา ป่าบงต้นห้าง 100 บาท นางป่ง บุญอุดร บุญอุตระ ขออภัย สันต้นดู แม่คำน้อย แก้วแปงจันทร์ พร้อมลูกหลาน แม่เรือนคำ แก้วแปงจันทร์ โป่งหนอง แม่เกียงคำ สุภามูล แม่มาศ จิ่งทอน อันนี้บ้านเลขตี้ 170 บ้านสันต้นดู นางป่ง บุญอุตระ บ้านสันต้นดู เมืองฝาง ป้อน้อยบุญปั๋นตวย ป้อน้อยบุญปั๋น มโนคร 168 บ้านเสาหิน หมู่ 14 กั๋นเตศน์ กั๋นเตศน์เอาไว้ตังนี้เนาะ 500 บาท แล้วก็แม่สายรุ้ง แม่สายรุ้ง แม่สายรุ้ง พิคุล 168 เสาหิน ทำบุญกั๋นเตศน์แถม 500 บาท ของฝากจากเมืองฝาง โดยโยมแม่อารี อยู่ชัยปราการ แม่อารี ชัยปราการ แม่อารี สวนบุญคุ้ม อันนี้อนุโมทนา แล้วก็มีป้อสีมา แก้วยอดเรือนตวย สาธุ อนุโมทนา ป้อหลวงสีมา แก้วยอดเรือน อนุโมทนา สาธุ อันนี้สุดท้าย โอ้ มีนี่แหมน้อยโล แม่อุไร พลสุโพ แม่เอ้ย แม่เอ้ยวัน อันนี้เวียงป่าเป้า แม่บัวคำ วงศา เจ้ากรรมนายเวร แม่น้อยอินใจ 50 บาท นายโพนางบัวผัน วรรณศรี โป่งเทวี 100 บาท เดี๋ยวจบละ เหลือบ่นักละ แม่ละเอียด ชัยเดช ม่อนปิ่น เมืองฝาง แม่ปราณี มณีจร อันนี้แม่มาวขี้เหล็ก 100 บาท แม่ศรีไล สุวรรณ ป่างิ้ว 100 บาท ป้อคำปัน แม่กรองทอง หมู่แก้ว ป้อคำปัน อยู่ฮ่องกู่ 200 บาท วันตี้ 19 ไปเน่อ ศรัทธาเน่อ ไปหลายๆ บ่ใจ้ตำบลแม่เจดีย์ก็ไปได้ เปิ้นจะปิดท้ายแล้วนะ จะอันลวดเทปูนด้วยเน่อ วันตี้ 19 เติกฐาน ฐานอันเจดีย์เก่านะ ฐานเจดีย์เก่านั้นเปิ้นจะเอาแป๋งเป๋นศาลาเหีย แล้วก็เอาพระธาตุตั้งไว้ตังหน้า แม่บัวผัน กองปินตา ป่างิ้ว 40 บาท แม่ผ่องพรรณ ล่านวล 100 บาท อันนี้อยู่บ้านสัน เวียงป่าเป้าเฮาปู๊น ป้อศรีลา แม่บุญศรี ช่างเล็ง กั๋นเตศน์ตุ๊ลุงดอย ตุ๊ลุงดอยก็ไถ่ตวยจ๋อมผ่อปู๊นกะ ตุ๊ลุงแก้วตวย เอาฝากไว้นี่ 19 ปะ เปิ้นเอาไปถวาย แม่แก้ว แม่ใจ๋ หมู่ 4 ทำบุญวะ เอา แม่วิภาดา เทพพนม ทำบุญมา ตะแดมได้เขียน ป้อบุญยม แก้วมาลา แม่พันนิพา วงแก้ว บ้านแม่ใจ๋เหนือ เมืองฝาง อนุโมทนา ถ้าอ่านผิดก็ขออภัยเน่อ ป้อบุญมากั๋นนี่ ป้อบุญมา แก้วมาลา แม่แก้วเรือนใจ๋ แม่ใจ๋ หมู่ 8 แล้วก็ทำบุญมา เปิ้นฝากมาหลายๆ ต๋นเนี่ย บ่ได้ปะกั๋นเน่อญาติโยม กว่านั้นไปก็บ่เอาหื้อ ญาติโยมก็เอาบ่หื้อเปิ้น เปิ้นก็ตึงนั่งหั้นลอ ต้านพระครูสมศักดิ์ ต้านธนอัต เปิ้นก็ตึงนั่งเรียงกั๋นหั้นลอ เฮาบ่เข้าไปหื้อเปิ้นน่ะ แล้วก็เอาฝากนี่บ่ล่ำได้ปะกั๋นน่ะ อันนี้แม่แก้วเรือนใจ๋ อนุโมทนา แม่บัวคำ เหล็กปัน อันนี้บ้านแม่งอนขี้เหล็ก สุดท้ายละ จบ ครบถ้วนกระบวนความ ครบถ้วนกระบวนความละเนาะ เฮ้อ มีนี่แหมลอนี่ อันนี้อ่านไปแล้วลูก เอาละ อ่านไปแล้ว เอาปอน อาจจะหลงไปพ่องเนาะ ญาติโยมเนาะ เอาปอนเสียก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ก็ได้ฮับปอนไปแล้วก็สบายอกสบายใจ๋ดีแล้วเนาะ ม่วนใจ๋ดีแล้ว ต่อไปนี้ก็จะได้มาเจิญจวนญาติโยมเขาได้ไปร่วมไป มันจะเปื้อน ชุดเฮาไปเยียะก๋านกะ เอาชุดไปเยียะก๋าน จะไปใส่ชุดขาวไป บ่ถ้าไปใส่ชุดแอ่ว ชุดทำงาน บ่ต้องเอาไป บ่ต้องใส่ชุดท่องเที่ยว ชุดกรรมกร เพราะว่าเฮาจะได้ติ้วปูนติ้วหยัง ได้ไปเปอะไปเปื้อนกั๋น มันลำบาก ใส่ชุดทำงานไปนะ ญาติโยม วันตี้ 19 เน่อ อันนี้เปิ้นเอาต๋ำบลแม่เจดีย์ แม่เจดีย์ใหม่ แต่ว่าบ่ได้ว่า โอ้ เปิ้นเอาแม่เจดีย์ปู๊นโล เอ็มใจ๋ เฮาอยู่ต่างต๋ำบลเฮาก็มาได้ ต่างอำเภอ ต่างจังหวัดเฮาก็มาได้ วันตี้ 19 นี่นะ เนาะ ถ้าขนไปบางส่วนแล้วก็จะลวดเทเลย บ่าเดี่ยวนี้ จะได้เทเติกเลย เทปูนเลยล่ะ เนาะ แล้วก็ออกวาสาแล้วก็เฮาจะได้กะได้เกียมกั๋นแถมกำ ได้กะได้เกียมกั๋น ศรัทธาญาติโยมต้านตังหลายเนาะ จะได้กะได้เกียม กะเกียมกั๋นแล้วก็จะได้เริ่มลงมือ ได้ย้ายศาลา ได้ย้ายพระเจ้าเอาไว้ตี้ฐานตังบนหั้นเนาะ เสร็จเรียบร้อยแล้วก็ กำนั้นเฮาก็จะได้วางเวลาตี้จะได้วางศิลาฤกษ์ต่อไป ตี้อันดอยนางแก้ว วันตี้ 19 เน่อ ญาติโยม ถ้าใผบ่ฮู้นี่ก็ฮู้เหีย บางคนว่าบ่ฮู้เรื่องฮู้ แสดงว่าบ่ได้ติดต๋ามรายก๋านธรรมะ บ่ฮู้เรื่องฮู้ราวหยัง เปิ้นเยียะหยังเยียะหยัง บ่ฮู้เรื่องฮู้ราว แล้วก็มาถามเปิ้นเยียะหยังอะ อันนี้ก็จวนญาติโยม อันนี้อู้ตึงเมื่อเจ๊า อู้ตึงเมื่อแลง อู้ตึงเมื่อค่ำเมื่อคืน บึดก็จะอู้แถมอยู่ อู้ไป 2-3 วันนี้ ถ้าบ่ได้ฮู้เรื่องหยังก็แสดงว่า โอ้ บ่ได้ฟัง ฮู้ทันทีอะ คนตี้มาถามแนวนี้นะ โอ้ เปิ้นเยียะหยังกั๋นน่ะ เออ ฮู้ทันทีอะ แสดงว่าบ่ฮู้เรื่อง ฮู้นั่นน่ะ แต่ว่าบ่ได้ติดต๋ามดี อันตี้อู้รายละเอียด เปิ้นลงรายละเอียดนี่บ่ได้ใส่ใจ๋ ไปสนใจ๋อะหยังบ่ฮู้ปุ้น ไอ้ไข่นี่ปะโธ่ ยังได้บ่เตื้อ หูตั้งไว้ ตี้เรื่องอย่างอี้นี่บ่ใส่ใจ๋ ไปใส่ใจ๋เรื่องไอ้ไข่ ญาติโยม ขอโต้ษเน่อ ไอ้ไข่เนี่ย ภาวะเขาก็คือละอ่อนน่ะ คือว่าญาติโยมเป๋นละอ่อนของเล่น ละอ่อนคือหยัง คือบ่ทบเหีย ก๋งเนี่ย พ่องก็มีแผวปืนกลบ่ เหน็บแอวไอ้ไข่ ปืนกลวะ ลูกโป่งวะ ตุ๊กตา มันเป๋นละอ่อนป้อจายเนาะ ของเล่นมันก็ชอบบ่ทบ แต่คนเฮานี่ญาติโยม บางทีก็ตื่นกั๋นไปต๋ามกระแสเนาะ เผื่อฮู้คิง เออ เสี้ยงไปจัดนัก อย่างต้านสาธิตอู้ตะวานะ ถามว่าใผรวย คนตี้ทำเรื่องนี้ก็รวยอะ แป๋งออกมา มันจะเป๋นตี้ควรเคารพปู๋จาหยัง ญาติโยม ป่วยตั๋วล่ำก้ำ อาตมามาตลกหมู่อันเจียงใหม่นี่ เอาคำไปติด ติดไหนบ่ติด ไปติดอัน อะหยัง ไปติดอันของต่ำ เออ เมื่อก่อนนี่ไหลกั๋นเนี่ย เทพทันใจ เทพทันใจนั้นเปิ้นอยู่พม่าปู๊น แล้วก็ฮูปตี้เปิ้นปั้นร้านขาย ปั้นขายมีเปอะเปอะเต๋อ เป๋นร้านปูนปั้นนะ กาดค่ำเที่ยงนี่ เอามือจี้ แล้วก็เอาสตางค์มาจุกมือ ใผใค่ได้โจกหยังก็เอาหน้าผากไปจู้นิ้ว ไปหันฮูปเขาถ่ายมา อันนั้นเอาหน้าผากไปจู้ตี้ไอ้ไข่ ไปจู้นิ้ว บ่ใจ้นิ้วใหญ่นะ ไปจู้ตี้นิ้วน้อยไอ้ไข่ เอาคำไปติดตวยวะ เออ เออ ญาติโยมต้านตังหลาย อย่างอั้นปะล่ำปะเหลือ มันอย่างเดียว อย่างวันเนี้ย บ่ไปฮับจ้าง ไปได้วะสตางค์ แต่ไปฮับจ้างเฮาก็ได้หั้นละ แต่ไปรออย่างเงี้ย เฮาเกยตั๋ว เดือนมาเฮาจะได้ บ่ากองเปิ้นเลื่อนไปเดือน เดือดร้อน แสดงว่าเฮาโดนต๋ามใจ๋จ๋นเกยตั๋ว เบี้ยยังชีพ เถิงเวลาต้องได้ ต้องได้ บ่ได้เปิ้นขอเลื่อนไปเหียเดือน เอาละ เป๋นเดือดเป๋นร้อน แล้วบ่กึ๊ดเถิงตี้ได้มานะ เปิ้นหื้อมาเต้าใดแล้ว บ่ได้เหียเดือน เฮาก็ไปเดือดหยังเตี้ย มันได้มันตึงจะได้ จะไปฟั่งเดือดเตื้อกะ เนาะ คนเฮาเกยตั๋ว นะ เอ้า ญาติโยมต้องจี้ตางสว่าง ต้องมีปัญญาเหียน้อย นะ ก็เด้อแป๋งรุ่นออกมาละ บางตี้ก็ชอบสุด บางตี้ก็ชอบสุดทหาร บางตี้ก็ชอบบ่ใส่สุดหยัง บางตี้ก็ ถ้าไปตางอีสานนี่ ถ้าได้ใส่ผ้าตอง ใส่ก้าผ้าตองผ้าลายเนาะ อีสานเนาะ แล้วแต่เขาจะเอาสุดใส่อะ มีสุดใส่แว่นต๋าดำ มี ไปหันบางตี้ก็ใส่ก้าผ้าสะโลงสีแดง ใส่ผ้าใส่เตียวแดงเหียวะ เออ คนเฮาเนาะ ญาติโยมต้านตังหลาย เอ้า ก็แล้วแต่เขาอะ ปวกฮู้คิงเมื่อใดบ่ละจะฮู้ นะ เดี๋ยว จะมีมาเป๋นรุ่นเป๋นรุ่น เดี๋ยวจะมีพิธีใหญ่แหมเน่อ หัวตี้ไหนก็เฮาก็บ่ฮู้ อันนั้นคนตี้เปิ้นพิจารณาได้ตัน เปิ้นก็จะฮู้ตันละ เออ อันนี้มันบ่ใจ้แนว บ่ใจ้แนวตางเฮา เออ บ่ใจ้แนวพุทธศาสนา ถ้าเฮาฟังธรรมะกั๋นตึงวัน อาตมาใค่หื้อญาติโยมเขาหมู่ฟังเนี่ย เฮามีปัญญาขึ้นมา มีสติขึ้นมา จะไปหลงงมงาย เอาสิ่งตี้มันไร้สาระ ตั้งอยู่บนพื้นฐานของความเป๋นจริงก่ะ ญาติโยม บ่ใจ้ไปต้องไปรอไปอ้อนวอนอยู่หั้นน่ะ เดี๋ยววันนี้บ่ได้ เอา เตื้อหน้าเอาหาเมาะ ไปขอหาเมาะ โอ้ ญาติโยม บางครั้งบางทีจุดธูปก็ยัง จุดธูปปู๋จา ปู๋จุดสามดอกอี้วะ ปู๋จาอะหยัง ความหมายอะหยังอะ ปู๋จาไอ้ไข่สามดอกนะ มันบ่ถูกหรอกเนาะ เปิ้นปู๋จาพระปัญญาคุณ พระวิสุทธิคุณ พระมหากรุณาธิคุณ พุทธเจ้าปู้นโด นะ ไอ้ไข่นี่มันเป๋นขยม อย่างเฮาจะไปวัดอะ ไปหาตุ๊เจ้าหลวงบ่ไปอะ ไปหาขยม อย่าไปมีความหมายอะหยัง ญาติโยมต้านตังหลาย ก๋ายตุ๊เจ้าหลวงไปเหีย ไปหาขยมปู้นเหีย เออ เอ้า ก็ว่ากั๋นไป อันนี้หื้อสติญาติโยมเขานะ แหมบ่เต้าใดก็ก๋ายอะเนาะ บ่เถิงปี๋ แต่ว่าเมื่อเฮาเอามาแล้วเฮามาแยงผ่อน่ะ เออ เอ้ย ก็เดี๋ยวก็จะมีเน่อ รุ่นรวยเนี่ย มหารวยเนี่ย แล้วก็ยังมีโคตรรวยแหมกำ มันจะไปรวยอย่างอั้นปะล่ำปะเหลือ รุ่นรวยแล้วก็ยังมหารวยอยู่ อภิมหารวยเนี่ย เดี๋ยวก็มีรุ่นโคตรรวยเนี่ย มีเป๋นรุ่น เป๋นรุ่นออกมา แต่ละรุ่นมันก็ปั่นราคากั๋นขึ้น เหมือนเปิ้นปั่นราคาดอกป๊วยเซียนเมื่อก่อนน่ะ นับดอกใส่กั๋น นับใบใส่กั๋น เดี๋ยวก็มาปั่นราคาดอกลีลาวดีน่ะ เป๋นกิ่งนึ่ง 20 บาท 20 บาท บ่าเดี่ยวนี้เปลอะปะเต๋อ เออ ญาติโยม ถ้าเฮามีสติแหมน้อย มันก็ถอยปิ๊กมาตั้งสติดีๆ นะ จะไปหลงไปตวยกระแสเกินไปเนาะ เอา ต่อไปวางสาย ก็เดี๋ยวฟังรายก๋านต่อไป